สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ยั้งเล่าไปเมินนักแกเถิง 4 เดือนกว่า ด้วยมีภาระหลายอย่างหลายประก๋าน อันใดก็ดีเยียะ อันใดก็ดีทำ วันนี้ก็ปิ๊กมาเล่าหื้อท่านฟังแหมครั้งนึ่ง คราวตี้แล้ว ผมเล่าเถิงพญาผาบ เถิงต๋อนตี้เจ้าดารารัศมีถูกส่งไปเป๋นชายารัชกาลตี้ 5 แห่งเมืองสยาม เมื่ออายุได้ 13 ปี๋เต้าอั้น แล้วฝ่ายอังกฤษประจ๋ำเมืองเจียงตุงก็ขอปรับเงินกับเจ้าวิชยานนท์ เป๋นเงินเถิง 200,000 รูปี ตี้สัมปทานป่าไม้แล้ว ยังมีคนเข้ามาตัดไม้แข่งอยู่ ลักขายอยู่ตลอดเวลา ปัญหาโจ๋รโกลาลในแม่ยวมเข้าปล้นบ้านเมืองในปางหมู เมืองปาย ปัญหาเหล่านี้ประเดประดังมายังเจ้าวิชยานนท์ เจ้าเมืองเจียงใหม่ เจ้าเมืองเจียงใหม่จ๋นบ่สามารถหาตางออกได้ คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญาผาบหื้อท่านฟังต่อไป ปัญหาใหญ่ตี้ผจญอยู่ก็คือ จาวอังกฤษขอปรับเงินเจ้าหลวงเจียงใหม่เถิง 200,000 รูปี ซึ่งหนักหนาสาหัส บ่สามารถหาตางออกได้ ปึกษาหมู่เสนาอามาตย์ตังหลายของเมืองเจียงใหม่ก็มืดมิด เจ้าแม่เตพไกรสรจึงเสนอว่า ควรขอความจ้วยเหลือจากเมืองสยาม ประกอบกับเจ้าดารารัศมีก็เป๋นชายากษัตริย์สยามแล้ว ก็คงจะได้รับความจ้วยเหลืออย่างแน่นอน เมื่อหาตางออกบ่ได้ เจ้าหลวงเจียงใหม่ก็ตกลงต๋ามนั้น ฝ่ายสยามบ่ากองได้ฮับหนังสือจากเมืองเจียงใหม่ สอบสวนเรื่องราวแล้วก็ฮู้ว่า ป่าไม้ในล้านนามีคุณค่ายิ่งกว่าทองคำหลายเท่านัก อีกทั้งได้ทายาทของเจ้าหลวงเจียงใหม่มาเป๋นชายา จึงถือว่ามีอำนาจสิทธิ์ขาดเหนือประเทศในล้านนาตังมวล ประกาศยกเลิกประเทศราชเมืองเจียงใหม่ แล้วผนวกดินแดนล้านนาตึงหมดเป๋นส่วนนึ่งของสยาม หื้อเจียงใหม่ น่าน ลำปาง และละปูน แป้ เถิน รวมเป๋นมณฑลลาวเฉียง แต่งตั้งเจ้าน้องยาเธอกรมหมื่นพิชิตปรีชาขึ้นมาเป๋นข้าหลวงควบคุมกิจก๋านตึงหมดของเมืองเหล่านั้น เมื่อปี๋ พ.ศ. 2427 เป๋นต้นมา เมื่อเจ้ากรุงสยามคุมกิจก๋านของเมืองเจียงใหม่ตึงหมด บ่ว่าเป๋นป่าไม้ เฮือกสวนไร่นา ถือว่าเป๋นของเมืองสยามทั้งหมดเลยก็ว่าได้ ก๋านเก็บภาษีก็ปรับเปลี่ยนเป๋นแบบตะวันตก คือเก็บเป๋นเงินแตน ฝ่ายเจ้าเมืองเจียงใหม่จะได้รับเงินจากเงินภาษี และก้าตอไม้เพียง 2% เต้าอั้น เจ้าก็บ่สามารถทำอะหยังได้ ได้กะนั่งพับต๋ายิบๆ ถอนหายใจ๋จ่มว่า เฮ้อ เมืองเจียงใหม่ เนื้อเขาเอาไปกิ๋นเหียเสี้ยง ว่าอั้น ส่วนก๋านเก็บภาษีของกรุงสยามต่อมณฑลลาวเฉียง ก็จะใจ๊วิธีหื้อหมู่นายทุน มาประมูลผูกขาดในก๋านเก็บภาษี ใผหื้อราคาสูงกว่า ก็จะหื้อผู้นั้นเป๋นผู้เก็บภาษีจากจาวบ้านได้เต๋มตี้ ผู้ชนะก๋านประมูลก็คือนายน้อยวง ซึ่งเป๋นคนจีน ประมูลก๋านเก็บภาษีหมากบ่าป๊าวใบปู โดยหื้อผลตอบแตนแก่กรุงสยามปี๋ละ 40,000 รูปี เมื่อประมูลมาสูง นายน้อยวงก็มาเน่นเก็บภาษีกับคนเมืองของเฮาอย่างหน้าเลือด วางอำนาจบาตรใหญ่เหมือนกับว่าคนเมืองเฮาเป๋นขี้ข้ามันก็ว่าได้ มีครั้งนึ่งเมื่อปี๋ พ.ศ. 2432 เจ้าภาษีนายน้อยวง ได้ส่งน้อยจู น้อยจันตะ น้อยโปธากับหนานมหาวัน ไปเก็บภาษีตี้แคว่นจ๊อม กู้คนก็ต้องจ่ายภาษีมหาโหดด้วยน้ำต๋า ก็มีอ้ายตัน อ้ายก๋องแก้ว อ้ายคำ กับย่าหล้า บ่มีเงินปอตี้จะเสียภาษี สมุนนายน้อยวงตึงหมด ก็เลยยับตึงสี่ ใส่ขื่อตี้ตี๋นตี้มือ นำไปมัดติดหลักก๋างข่วงบ้านป้อแคว่นจ๊อม ต้องตากแดดตากฝนอยู่เถิง 4 เถิง 5 วัน ทำหื้อหมู่จาวคนเมืองเฮา โดยเฉพาะหมู่หนองจ๊อม กระจายข่าวเถิงความโหดเหี้ยมของเจ้าภาษีนายน้อยวง เกิดความบ่ปอใจ๋ขึ้นอย่างแพร่หลายในหมู่คนเมืองยิ่งนัก ในวันตี้ 8 กันยายน พ.ศ. 2432 จาวบ้านแคว่นจ๊อมประมาณ 300 กว่าคน ได้ปากั๋นยกขบวนไปตี้บ้านพญาผาบ ซึ่งอยู่ตี้บ้านสันป่าสัก ต๋อนนั้นพญาผาบอายุได้ประมาณ 50 ปี๋ หมู่เขาตังหลายก็เล่าเถิงความโหดเหี้ยมของเจ๊กนายน้อยวง ตี้ยับคนเมืองตึงสี่คนหื้อพญาผาบได้ฟัง พญาผาบก็โขดหมู่เจ๊กยิ่งนัก ประกาศฮับอาสาจะจัดก๋านเจ้าภาษีนายอากรนายน้อยวงผู้นี้ ว่าแล้วก็หื้อหนานปัญญาคุระเมืองคุมก๋ำลัง 50 คน ไปป่อยอ้ายตัน อ้ายก๋องแก้ว อ้ายคำกับย่าหล้า ตี้ก๋างข่วงบ้านป้อแคว่นโดยทันที ท่านผู้ฟังตี้เคารพทุกท่าน เหตุก๋ารณ์บ้านเมืองในสมัยนั้นวุ่นวายยิ่งนัก ผมก็จะลำดับเหตุก๋ารณ์หื้อท่านฟังต๋ามตี้มีบันทึกไว้ในตี้ต่างๆ ของเมืองเจียงใหม่เฮา เหตุก๋ารณ์จะเป๋นอย่างใดต่อไป ผมคงจะได้เล่าต่อในคราวหน้า และในครั้งต่อไปก็จะพยายามเล่าต่อเนื่องบ่หื้อขาดต๋อนเหมือนตี้ผ่านมา ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า แมงโบ้งบ่เกยต๋ายกั้นใบไม้ วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ